สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอย มีทุกวันออกทุกวันเนาะค่ะ เห็นอยู่นี่ประวัติของแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง เป็นของวันที่ 26 เนาะค่ะ หมู่บ้านนี้ รูด 3 นอย ของแนวทางพ่อเก่งเพิ่นเข้าไปหนึ่งรอบค่ะ เข้าไปรอบปกติ แนวทางพ่อเก่งมาต่อค่ะ ปกติเพิ่นเข้ารอบหนึ่งหมู่บ้านนี่เนาะ ปกติ 94 ล่างค่ะ ตรงๆ สามตัว 636 94 ล่างค่ะ รอบปกติ มื้อนี้มาไปใหม่ไปต่อกับแนวทางพ่อเก่งค่ะ รูด 3 นอย รอบแรกจะมีพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ ฮานอยมีทุกวันเนาะค่ะ ออกทุกวัน ได้แก้มือกันทุกมื้อเนาะค่ะ เอามาตามต่อของแนวทางพ่อเก่งค่ะ เอฟซี แนวทางพ่อเก่ง ไผจะไปต่อกับเพิ่นมาค่ะ เตรียมแคปหน้าจอ ไปต่อมื้อแลง รูด 3 นอยเนาะค่ะ แนวทางพ่อเก่งรูด 3 นอย วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 8 สองตัวสี่หาง 04 48 85 86 เบิ้ล 44 88 สามตัวสามหาง 804 848 858 วิ่งรูดค่ะ 4 กับ 8 เด่นเท่ากัน เด่นท่อกันเด้อค่ะพี่น้อง 4 กับ 8 เพิ่นวงกลมให้เท่ากันเนาะ สองตัวค่ะ สองตัวสี่หางนี่เน้นสองหาง 40 48 สามตัวเน้นหางเดียว 804 แคปหน้าจอค่ะ ไผจะไปต่อแนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่ง รูด 3 นอย กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แนวทางฮานอยค่ะ มาไปต่อ ไปต่อ เจ๊ปากแดงหลุดเด้อค่ะพี่น้อง ขอกราบขอโทษขออภัยแทนเจ๊ปากแดง หมู่บ้านนี่บ่เดินบ่เข้า บ่เข้าเนาะค่ะ วันที่ 26 ไม่เดิน เจ๊ปากแดง รูด 3 นอย รูด 3 นอย วิ่งรูดเพิ่น 1 กับ 2 ค่ะ 1 กับ 2 สองตัวสี่หาง 16 17 23 24 เบิ้ลค่ะ 11 22 สามตัวค่ะ สามตัวสองหาง บ่เข้าเนาะ สองหางก็บ่เข้า วันที่ 26 ไม่เดินไม่มา กราบขอโทษขออภัยเจ๊ปากแดงค่ะ มาไปใหม่ไปต่อค่ะ ไปต่อวันที่ 27 กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง กราบขอโทษขออภัยเอฟซีที่เพิ่นตามเจ๊ปากแดง แนวทางของเพิ่นบ่เดินบ่เข้าเนาะค่ะ มาไปต่อมื้อแลง รูด 3 นอยกับเจ๊ปากแดง วิ่งรูดเพิ่นให้มาค่ะ รูด 3 นอย เจ๊ปากแดงให้มา วิ่งรูด 3 กับ 0 ค่ะ 3 กับ 0 สองตัวสี่หาง 32 31 04 03 เบิ้ล 33 00 สามตัวสองหาง 304 332 วิ่งรูดค่ะ 3 กับ 0 เด่น 3 ตัวเดียว เด่น 3 ตัวเดียว รอง 0 ค่ะ สองตัวเน้น 32 กับ 04 ค่ะ สามตัวเน้น 304 หางเดียวค่ะ สามตัว รูด 3 นอยกับเจ๊ปากแดง ไผจะตามต่อพี่น้อง ก็แคปหน้าจอเนาะค่ะ เอาที่เฮาชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่ชอบก็ผ่านไปเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด กราบขอโทษขออภัยหลายๆ ค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มาไปต่อค่ะ ไปต่อ อ.สมใจค่ะ ไปต่อ อ.สมใจ อ.สมใจเมื่อวานนี้เพิ่นก็หลุดไปเนาะค่ะ สองตัวเบิ้ล สามตัวไม่เดินไม่เข้า สาม หลุดสามน้อยของเพิ่นเนาะ ไม่เดิน กราบขอโทษขออภัยเอฟซีแทน อ.สมใจหลายๆ ค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินให้เนาะ บ่มา ขอโทษขออภัย เจ๊ตาก็เป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังใจให้กันเหมือนเดิม บ่ว่าจะเข้าจะหลุดเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจที่เพิ่นให้แนวทางมาเนาะค่ะ ที่ให้แนวทางมาคือเก่า กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ ฮานอย อ.สมใจค่ะ รูดสามน้อย รูดสามน้อย วิ่งรูด 7 กับ 3 ค่ะ สองตัวสี่หาง 76 75 36 35 เบิ้ลค่ะ 77 กับ 33 สามตัวค่ะ สามหาง 375 339 773 วิ่งรูดเพิ่นเด่นท่อกันค่ะ เด่นเท่ากัน 7 กับ 3 สองตัวเน้น 75 กับ 39 ค่ะ สามตัวเน้นสองหางค่ะ 375 339 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ แคปหน้าจอ แล้วไปต่อเนาะ กราบขอบบุญขอบคุณเอฟซีเด้อค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาเป็นกำลังใจให้เจ๊ตาเนาะค่ะ มาคอมเมนต์ มากดไลค์กดแชร์ให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ ถ้าแนวทางหลุดไปก็กราบขอโทษขออภัยเนาะ ขออภัยถ้าแนวทางบ่เดินเนาะค่ะ มาไปต่อ ไปต่อเป็นของเจ๊ตา ของเจ๊ตาก็บ่เดินบ่มาเด้อค่ะ ขอโทษขออภัยเอฟซีหลายๆ เนาะ เป็นเพียงแนวทางเนาะค่ะ เบิ่งสูตรใดเจ๊ตาเจ้า สูตรใดน้อเจ๊ตา คือบ่เดินบ่เข้าน้อ เว้นค่ะ สูตรจะเป็นเว้นเนาะ พี่น้องว่าบ่ เข้ามื้อหนึ่งแล้วก็หยุดต่อกันยาก ตามสูตรเพิ่นก็ เดี๋ยวก็เปลี่ยนไปเปลี่ยนมาอยู่เนาะ เจ๊ตาก็ได้ ก็ต้องหาแนวทางล่ะค่ะพี่น้อง บ่อยากให้หลุดเนาะ เฮาเฮ็ดแนวทาง เฮ็ดสูตรพัฒนาแนวทาง อ่านหาแนวทาง ได้มาลงเนาะค่ะ เอามาให้เอฟซีได้เบิ่ง ได้ตามกัน เจ๊ตาก็อ่านอวยอยู่ ซอกหาพัฒนาแนวทาง เป็นแนวใดเจ๊ตาเจ้า กราบขอบบุญขอบคุณค่ะ ที่เข้ามารับชมรับฟังเนาะ ชอบก็จัด ขัดก็ผ่านไปค่ะ ขัดก็ผ่าน เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด บ่มีอะไรที่แน่นอนสำหรับแนวทาง เจ๊ตาพารวยค่ะ รูดสามน้อยค่ะ รูดสามน้อย วิ่งรูด 4 กับ 1 เด้อค่ะ 4 กับ 1 เป็นมื้อแลงวันที่ 27 สองตัวสี่หางค่ะ 41 40 17 18 เบิ้ล 44 11 สามตัวสองหาง 140 117 วิ่งรูดเด่นท่อกันค่ะเจ๊ตา วงกลมให้ถึงสองตัว 4 กับ 1 สองตัว 40 กับ 18 สามตัวเน้นตัวเดียว เน้นหางเดียวค่ะ เน้นหางเดียว 140 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาเนาะค่ะ รูดสามน้อย ฮานอยมีทุกมื้อ ในคลิปของเจ๊ตาก็จะมีสี่เซียนเนาะค่ะ จะมีเจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง แล้วก็เจ๊ตาเนาะค่ะ เจ๊ตา เอฟซีใหม่ถ้าชอบแนวทางเดียวกัน ถ้าชอบคลิปนี้ยังบ่ทันกดติดตาม เพิ่งเข้ามาเห็นกะ กดติดตามไว้เนาะค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนถ้าชอบเนาะค่ะ บ่ชอบเฮาก็ผ่านไป ชอบก็จัด ขัดก็ผ่าน คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุขกัน ให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ